ဗုဒ္ဓတိုက်ကျွေးတရားစီဗုဒ္ဓမြတ်စွာဟာတတ္တဝါတို့တဏ္ဏမှာဆွဲကပ်နေတဲ့အကုရခက်တဲ့စိတ်ပိုင်းဆိုင်ရာယောဂတွေပျောက်ကင်းအောင်ကုမနိုင်တဲ့အတွက်ကြောင့်ရသဗျာသခင်ကိုရောမြတ်ကိုဘိတကဆိုတဲ့နာမည်နဲ့ခေါ်ကြတယ်ရသဗျာသခင်ကိုရောမြတ်ကိုရောတကိုင်းကလည်းဘိတကဆိုတဲ့နာမည်ဟာတထာဂတလို့ခေါ်တဲ့ဘုရားရှင်ရဲ့နာမည်အစစ်ဖြစ်တယ်လို့ဘိတကဆိုတာသမားတော်လို့အဓိပ္ပာယ်ရတာပေါ့ဆေးဆရာသမားတော်ဘိတကတဣဒံဘေသစ္စာသမားတော်အသုံးပြုတဲ့ပစ္စည်းကိုဆေးလို့ခေါ်တာဘေသစ္စာကဆေးအဲ့ဒီဘေသစ္စာဆိုတဲ့ပုဂ္ဂိုလ်ကဘိတကကလာလာဖြစ်တော့ကြောင့်ဘိတကတဣဒံဘေသစ္စံတမားနဲ့ဆေးဝါခွဲခြားလို့မရဘူးဆေးမပါပဲလေယောဂကုလို့မှမရဘူးအဲ့တော့မြတ်စွာဘုရားတရားတွေကိုဟောပြောပြတတ်ဆုံးမဩဝါဒပေးတာလေဟာတဏှာကဆွဲကလာတဲ့ယောဂဝိရဏတွေကိုပျောက်ကင်းစေတဲ့တကယ်ကောင်းမြတ်တဲ့ရသဗျာတိုက်ကျွေးတဲ့ဆေးတွေကြီးပဲသို့တော်ဒီကနေ့ဒီတုတ်တံမှာတုတ်တံနှစ်ခုစင်စင်တူတဲ့တုတ်တံနှစ်ခုမယုတ်တပါဠိတော်မှာမှတ်တမ်းတင်ထားတယ်ခိလနာတုတ်လို့ခေါ်တယ်ဒီမှတ်တမ်းတင်ထားတဲ့တုတ်တံနှစ်ခုမှာရသဗျာကအထူးတလီဈာမရေးချုပ်ရင်းနေတဲ့ယဟန်တော်တစ်ပါးကိုတိုက်ကျွေးတဲ့ဆေးမှုဖျားတိုက်ကျွေးတရားစင်လောကလူသားတွေကယောဂါဆိုတဲ့နေရာမှာကာယကရောဂခန္ဓာကိုယ်ပေါ်မှာဆွဲကပ်နေတဲ့ယောဂါကိုသာယောဂါလို့သတ်မှတ်ကြခုနကိုပျောက်ကင်းမှုစူးစားကြဆေးဝါးဒါဆာစားကြတော့ချာသို့တော့စေတသိက်ကရောဂါလို့ခေါ်တယ်စိတ်ထဲမှာဆွဲကပ်နေတဲ့ယောဂါမျိုးခြားတော့ယောဂာလို့တောင်မထင်ဘူးလေပျော်ပျော်ရွှင်ရွှင်နဲ့တန်မြာထဲမှာဒီလိုသွားနေကြတာကာယကယောဂာဆိုတာတကယ်ကကုစားလို့ရတယ်ဆိုခဏပဲညာဘယ်တော့မှမရကာယကယောဂာပျောက်ကင်းနေဆိုတဲ့ပုဂ္ဂိုလ်ဟာကာယမရှိမှပဲပျောက်ကင်းမှာပဲအေစေတသိက်ကရောဂာဆိုတာကာယရှိနေလင့်ကစားစိတ်ထဲမှာဆွဲကပ်နေတဲ့ယောဂါပျောက်ကင်းလို့ရတယ်။သို့တော်ခုခေတ်ခေါ်တဲ့စိတ်ယောဂါဆိုတာလည်းတော့တခြားစီပေါ့နော်။အဲ့ဒါတွေနဲ့သွားမရော။ psychiatric တို့ခုနေတဲ့ယောဂါတွေကအဲ့ဒီယောဂါသူများတဲ့ပို့ထူးလာလို့ယောဂါခေါ်တာ။သို့တော်ကိုယ့်ကိုယ်လူကောင်းလို့ပြောတဲ့မှာပုံကိုယ်ဒီမှာရှိနေတယ်။ဆိုလိုတာရဟနာမဖြစ်သေးဘူးဆိုလို့ရှိရင်စေယောကရှိတယ်လို့ပဲပြောစေယောကဆိုတာတခြားကပြောတာမဟုတ်ဘူးလောဘဒေါသမောဟကိလေသာတွေပြောတာနော်အဲ့ဒီကိလေသာဆိုတဲ့စိတ်ရဲ့ပြောင်းလဲမှုတွေကိုဖြစ်ပေါ်စေစိတ်ရဲ့နာကျင်မှုတွေကိုဖြစ်ပေါ်စေစိတ်ကိုဒုက္ခပေးနေစိတ်ကိုပူလောင်စေတတ်တယ်ဒီကိလေသာတရားတွေအဲ့ဒီကိလေသာတရားတွေနဲ့စိတ်ဟာဘုဗံတော့ကရောင်းနေချာအဲ့ဒီရောင်းနေတဲ့ယောဂါပျောက်ကင်းအောင်ကုလို့ရတယ်တဲ့ခုမှလို့ရကာယကရောဂါဆိုတာခုတယ်ဆိုခဏပဲပြန်လာမှာပဲနော်ဆာလောင်ရင်းဆိုတဲ့ယောဂါကိုခုတယ်လို့ပဲထမင်းစာစားလိုက်တခုစားလိုက်ပျောက်သွားတော့ကြာလောင်းမှာနော်စားနေရမှာပဲအများတယ်ကာယကယောဂါဆိုတာလဲခုနေရမှာပဲတစ်သက်လုံးခန္ဓာကိုယ်ရှိနေတယ်ဗျာရှင်းတဲ့လူနဲ့ပြတ်တယ်လို့မရှိဘူး။အေးကျမ်းမှာပါတယ်ဆိုတဲ့ပုဂ္ဂိုလ်တွေမှာလည်းပဲကြာကြာထိုင်ကြည့်ပါလားယောဂဖြစ်လား။နားလား။ဟိုနားနားဒီနားနား။ယောဂမရှိဘူးလို့ဆိုတာ။သွားနိုင်လာနိုင်စားနိုင်တော့နိုင်ရှိနေရင်ယောဂမရှိဘူးလို့ထင်ကြတာပေါ့နော်။
ตัวเราไกลกันโยกัสว่ากูรู้ไม่สนในเนี่ยโยกัสจะมีอยู่ไหมเสด็จที่กันโยกัสว่าเรากูรู้ยังเอริโยกัสมีอยู่กูยังสอบยาเสด็จใจช่วยกันแล้วกูไม่จำบาระอะไรหรอกแต่ขาดยังโอ้กูรู้ยากจังวะยังเช่นตาลีบุตรเราไม่ที่เนี่ย คนนี้ลงมาบริเวณสันนิมิตสุดตัวอายุเด็กของเราจะเฉยๆเลยค่ะคนนี้เป็นเจ้าหน้าที่สุดดีเอริเชียมาบายโอกาสมาไม่ใช่ดีแต่นี่ที่อยู่สนาอาจจะอยู่เพียงแค่หนึ่งวันนั่นแหละก็ชอบไปกูขี่ถั่วตัวแต่ว่าจะเรียกคำจะสั่งวันละวันนี้ มีพ่อเรศสาดีอยู่ยอดตัวนาลกะสุริยวานาลันดาสุรามิวเนาะเช่นนั้นที่พระองค์มีพ่อเรศนาลกะสุริยวายอดตัวชาวตัวมีขีดตากันนะบางทีมีพ่อเกเรขันในมหาวิทยาลัยเป็นเซนทาวีเอริมานางอาริยสุมาอวาราปีทวีริสุมาอวาราปีปียงโนไลเดชิงอาสาวีก็ โยกับเชลล์เราเอาวันด้วยตรงนี้โยกับมิวเชลล์รู้ว่ามันกูมันหายมุ่งไอ้เด็กขาดอะไรนี่เนี่ยมาเว้ยอารมณ์เด็ดเชยแต่แต่งกงสงฆ์ไอ้เรื่องมาโยกับเชลล์อีชั้นยังมาหกแต่จารีจะมารีลาจารีรู้มาเสกุมตัวใครก็โยกับสุราน้องสมะ ขณะกูไม่ชีโรมาเยอะตัวไม่ยอมกับอยู่ไปเนาะเดี๋ยวสบายกูเรื่องเลยยอมกับชีโรแล้วดูดูทุกสิ่งมีจริงไหมชีโรที่ก็ยอมกับชีลาสันชิวตัววันคิงเชนส่วนตัวกับความมั่งชิวตัววันใดเช่นเดียร์ลูกเอเอซีซินดีก็ว่ากูกงลูกเส้นอาชีพก็น้องคนนี้นี่พี่อาตีรมาส่วนลูนี้จะ ตีเท่าไหร่ยังอ๋อเนาะสวยสิ่งดีเนี่ยพิเศษมากบ่เอ้ยไม่ต้องลงในนายนาโก้ก็เสด็จที่ก็ยองก็เก่งลงลงที่นี่เปล่าเอ้ยเราเยอะสุดยาฮะตระวารีจูมีโควิดอ่ะจินาเดียเนี่ยตระวารีตานามาตานียากัสสกัลลาร์ เสถียรมาสวดกันเองคิดในใจโยกอะไรคุ้มมากกว่าสุดท่าดีกันท่าวีรเดียร์ธรรมารีพบเจอปีละเอ้ยเราดีต้องกันนักคุ้มจะลงมาเยอะสอบยาดาวที่ปีสิโรจะมาเตรียมตรงนี้เฉยมาไปเฮ้ยมาเช้าหนูรู้ว่าเยอะสอบยาทางเวียนปีละสิคู่อุชาวีรอาชาวดงตัว เอเชียเนี่ยขี้ลานาจ้องสองมาว่าเล่นไงเลยนั่นแม่เล่นไม่เชื่อชาวกรุงเอลิโซดูดีดูดีมหัศจรรย์ว่าเล่นไงเลยว่าไงเราหนัวหนุกคออภิญญาดะไม่เชื่อชาวกรุงเดรมจิวเอริว่าไงบีโร มันเทียนชาเรียนเอาเลยหรือว่าขี้ลานาจ้องจ้องมาอาบาริโกอภิเษกถังเดียวกันยาวนี่เลยอภิเษกถังมันมาไม่จำเป็นอาบาริโกทุกขีโตบาลากีลาบาลากีลาโนสุยยาเรลูนาเตอุเชลาร์สุยยาเรอันนี้ทำอยู่อันนี้ทำเช่นนี้เรียบร้อยคุณรู้เยอะไหมสุรุษี ที่เราหน้าจ้องจ้องมาเนี่ยประเทศชาติเรากรุงลีดมาโยกะเต้นเช่นนี้แต่นางเงี้ยตัวอาพีชอบเอาชิมยำตัวมือวาลุตัวเป็นมาเอริมาเนี่ยสอบยากะตุ๊กชาวเดชการเรามาปานี่ปานปานเลยส่วนนวะกรุงเอกลีลุปานตัวเนาะนวะวัดอะ เงยดีเลยสุนันท์เลยไปพาลากิลานะ
โยคะเปลี่ยนท่านนี่แหละลูนาลูกสุเทศกาลแล้วจาไล่ออดีกูรอฮะว่าเล่นไงเนี่ยโยคะแล้วเปลี่ยนท่านนี่แหละลูติตูติแล้วไม่เชื่อกูก็เลยต่างๆมาเลยไม่อยากจะไม่ดีเด็ดกูรอผิดไม่เชื่อได้กูรอผิดแล้วสุดท้ายก็เห็นกูรอเนี่ยตุเป็นน่ะแล้วขันไปแล้ว ขีลานาจังสองเป็กกูจ้าตัวนะเนาะแค่สอบยาเด็กเก่งก็รู้เอ็มดามากรุณาจีมาเราบ่ขีลานาเรื่องพิสุลกุจุยระทั้งหมดขีลานาปุสกะขีลานาเรื่องเชนิวมีระมีนาลีชาเรื่องเนี้ยเนี่ยเขาทำมาได้เชนยิ่งมาทำตัวมีเลย ลบไปเสียเช่นลบไปทีแล้ววัตถุเรียนยังไงสิก็ต้องแต่เนี่ยมาแล้วสอบยากรู้เรื่องจ้าตัวเรื่องเนี่ยพยายามจ้าลาเรื่องสุดละขั้นล่างก็เรื่องนิมกาวเนี่ยกูรู้มีเนี่ยตัวบุตรนึกว่าเรื่องอะไรพยายามจ้าลาเรื่องไม่สอบยอมเรียนเจ้าสิ่งของสิ่งนี้มาบอกตัวเล่เลี้ยงมีหรอมาจำมาพิจารณาเนี่ยยาวสองเก่งดิ อะไรกริ่งเลยบ่ยศสอบยาเลยเมียนไล่ลูทาวูโจซาลูทาเรสุระปาลิลูเมนสเกตมาดอดีลูเลวีรทาวูนี่มันก็อันนี้เรื่องสอบเอท่านไหนมาหรอเนาะปาลังกีลานอสอับยันนี่เนี่ยนี่ทาวูอับยันทามามาไม่จำเช่นนี่เลยสุดลูทาวูโจซาเอรุลูทาวูโจซาละ ยศสอบยากันเมียนไล่ได้ข้าเจ้าล้ำปีกับย้อนไล่ได้เฮ้ยไม่ท่านเนี่ยไม่ท่านเนี่ยเอริบอกมาไว้ไอ้นี่อาจารย์อาเดียเนี่ยยศสอบยากันไม่ท่านเนี่ยไม่ท่านเนี่ยถ้าเราไม่ท่านลิซ่าอะไรปกติกูสิลาเลยสูเป็นเลยจีเอวีเป็นนี่รู้มาหรอป้าบอกอันนี้เลยเป็นลูกชายนี่มาหรอเจ้านี่มาหรอเล่นอะไรยาวนี่มาหรอใส่เท่าไหร่ไม่ได้ไหนมือบอก แล้วยศสอบยากขึ้นไปเลยมาท่านเลยมาท่านเนี่ยยังร้องมาแบบนี้อาจารย์เลยนี่งานด้วยขึ้นทารินียารีสิเดเอรินียามาเวงาทายเมสุยศสอบยากแต่ตุ๊กตันตัวเราเนี่ยมาพยายามจะนำมือสกัดเดียวแต่มาที่นี่ช้าๆมาดันเด่นท่านงานด้วยขึ้นทารินียารีสิเดเอรินียามาเวทายเมสุย ตัวเอเนี่ยเอเนี่ยเสียบีโร่เป็นนามาพยายามจ้าลายไทม์โมสุเนียเนี่ยเสนเชื่อคิดตรงอ่ะพยายามจ้าลายไทม์โมสุเนี่ยเนียลีดคืออ่ะเนี่ยนะเสนเดินท่าจารย์ยานิทงสารลูกเช่นตอนนี้ตัวเดียร์อัตุเด็กกูรอเลยพยายามจ้าลายไทม์โมสุบีโร่เนี่ยเนี่ยเนียลีมาท่าเลยกูอัตเนียมาเดียท่าย พยายามจะอะไรเส้นนี้เพียงรู้สึกนิยามลิขิตตั้งมาบีโรท่าถ้าทุนนั้นเส้นนั้นเช่นแบบนี้รู้สึกถ้าเดียนเดียร์ทุนนี่เนี่ยปกุริสีเลยเนี่ยสอบยากะชีดะแล้วการมันนิวเดียร์ทุนมาต้องตัวบีโรไปรู้นิจจะเลยเดียร์ทุนนี่ละเส้นเบี้ยละมันเบี้ยวละมันเบี้ยได้รู้สึกกุญย์เบี้ยมันรู้เนี่ยสอบยากะชีดะเนาะ เออเออลูกพยายามก็ยอดที่จะยอดละทันนู้นนู้นอันนี้ถ้าจะคุ้มเช่นนี้ลูกยอดละทันนู้นนู้นเนี่ยทายเงินนี่ได้กูรู้เส้นนี้เราทายจ่ายเนี่ยแต่ยังไม่สอบยาไปรอบที่เพียงมาด้วยเนี่ยชีวิตาไม่มาจูซานเนี่ยไอเนี่ยมาเป็นอะไรไม่รู้ที่รู้สูตรเนาะยาสอบยาเนี่ยทายบีเรนเอามา ไม่ได้กิสิขมันยังกิสิยาบุญขันในขันในขมันยาสุดได้เป็นอะไรบ้างรู้สึกขันในดีเลยล่ะชาวกาสระขันในดีลูกศิษย์ดูเรียกกองในเรียนในกองในเรียนลูกเดียวมาขันในโน้บุสุลูกศิษย์กองเราด้วยชาวกาพิชิตนี่เด็กกันมาลูกมันขันในยาจ้าจ้าตัวจ้าตัวเราขันในศิษย์เราในกองในเดียวนี่จ้า ขันในศิษย์เดียร์ละ
ဆက်လက်ရှင်းတမ်းမှုအနေထားရှိရလားဖြစ်နေတဲ့ယောဂဟာနောက်ဆုံးသွားတဲ့အခြေအနေရောတွေ့သလားရှေ့သို့မဟုတ်တိုးတက်လာသလားယောဂတိုးလာသလားယောဂဆုတ်သလားမေးတဲ့အခါကျတော့ကိုရိုနီယာရှောက်တယ်ရှင်များတဲ့ခန္ဓာကြီးတွေကုန်းကုန်ပါပြီမနေ့ကျိတ်မိတ်ပြီးတော့နေရမှာခန္ဓာကြီးရှိတော့ဘူးလေ ယောဂလည်းပဲရှိပဲတိုးနေတာနောက်ဆုံးသွားတယ်လို့မရှိဘူးယောလာတဲ့အနေအထားမျိုးမတွေ့ရပါဘူးတဲ့သူယောဂအခြေအနေကိုဒီလိုရှောက်တယ်။ဒါသူကဘာလကိလန္နာဆိုဆွေးရရတဲ့လူနာဖြစ်နေပြီဟုတ်အဲ့ဒါမေးပြီးတော့မြတ်စွာဘုရားကဘာဆက်မေးတော့ဆိုရင်အေးစိတ်ပူစရာတွေရောရှိသလားတဲ့ဘုရားမေးတဲ့ထဲမှာကိစ္စတိကုတ်ကုတ်စ ဝိပတိတာရောကုတ်ကုတ်စဆိုတာစိတ်ထဲမှာအမလို့အမရမကြည်မနှက်ဖြစ်နေဝိပတိတာရတွေးလိုက်တိုင်းစိတ်ထဲမှာပူးနေစိတ်တွေပူးနေသလားတဲ့တစ်ခုနဲ့ပတ်သက်ပြီးတော့စိတ်ထဲမှာအမလို့အမရနဲ့စိတ်ပူးနေတာဒီများရှိသလားတခါတော့ကဘုန်းကြီးတို့ပြည်ပြည်ဆိုင်ဆိုင်ထေရဝါဒဘုရားသာသနာပြုတဲ့အတွက်မှာ ဆရာတော်ဘုရားကြီးချမ်းမကြီးအကောင်းတဲ့အခါမှာထိုင်ပြီးတော့နေတော့ဘုန်းကြီးသွားပြီးတော့ချမ်းမကြီးသွားမေးတယ်မေးတဲ့အခါကျဘာပြောလို့ဆိုစိတ်တွေပူးနေတယ်အဲဒီအခါစိတ်ထဲမှာစိုးရိမ်စိတ်တွေများနေတယ်ဘာကြောင့်စိုးရိမ်နေမှမသိဘူးစိုးရိမ်စိတ်တွေများနေတယ်လို့ အဲ့ဒါလို့ပြောလိုက်တာလေကိုအမှတ်ရဆိုးရိမ်စိတ်တွေများနေတယ်လို့အဲ့လိုပြောခရတုဆိုတာဆိုးရိမ်စိတ်ကရှိနေတတ်တယ်ပေါ့နော်တခုခုကြောင့်အဲ့တော့ဒီရဟန်းကလည်းပဲမြတ်စွာဘုရားမွေးတယ်စိတ်ထဲမှာဆိုးရိမ်စရာတွေပူပန်စရာတွေရှိနေသလားလို့ဆိုတော့အဲ့ဒီရဟန်းကပြောတော့အရှင်ဘုရားအများကြီးရှိတာပေါ့တဲ့တပည့်တော်မှလည်းစိတ်တွေပူပန်နေတယ်ဗျာဆိုးရိမ်နေ ဆိုတော့ဘာအတွက်စိုးရိမ်တာတော့ဆိုမြတ်စွာဘုရားမေးတယ်ဘယ်လိုလဲတဲ့စိုးရိမ်နေဆိုလို့ရှိရင်ကိုချင်းသီလပိုင်းဆိုင်ရာကိုကိုမကြည်မနှက်ဖြစ်နေသလားလောကလူတွေကကိုကိုမကြည်မနှက်ဖြစ်တာအတ္တနုဝါဒခေါ်တယ်ကိုကိုဆွဆွဲတယ်နော်ငါကိုမကောင်းတာငါမကောင်းတာနဲ့ကိုကိုပြန်ပြီးတော့ပြစ်တင်တာ ဖြစ်တင်တာမျိုးလုပ်တတ်တယ်ငါမမိတာငါမဟုတ်တာတွေလုပ်မိတာလို့ဒီလိုတွေပေါ့ပြန်ပြီးတော့အဲ့တော့ကိုချင်းတီလာနဲ့ပတ်သက်ပြီးတော့မြတ်စွာဘုရားကမေးတယ်စိတ်ပူတယ်ဆိုတော့ကိုချင်းတီလာနဲ့ပတ်သက်ပြီးတော့ကိုယ့်ကိုယ်မကြည်မနှက်ဖြစ်နေတာရောရှိသလားလို့ဆိုပြောပြောတယ်ရှင်ဘုရားအဲ့ဒါတော့မရှိဘူးတဲ့တပည့်တော်မှာကိုချင်းတီလာနဲ့ပတ်သက်ပြီးတော့တပည့်တော်ဂျင်းတတ်တယ်တဲ့ကိုယ့်
สุดแล้วยศวิญญาณเปลี่ยนเลยถ้าเพียงกุจินติลาเนี่ยปัตติลีโรสิบูเซียมสีเวเนปารีสิบูนิราโรปารีสิบูนิราโรสุดแล้วตุสิบูนิราลีเด็กคือตุเจ้าเปล่ายศวิญญาณเตียฮอร่าฮะกุจินติลาพิสุโมอัตเวสุราเดนอุติปีโรฮอร่ามหาภูเร กูจินตีลาพิสุงยิสุนะตาตาลาลงงานเนี่ยสร้างลีเวชินีละเอ้ากูจินตีลาพิสุงบุตรยศวิญญาณที่ฮอร์มเอาบุตรเอ๋อดิลุสุยงางะพาด้วยฮอร์ลุเทนโนนุสุโรยศวิญญาณที่ฮอร์ฮาร์เอ๋อจันนาสุเรตัวเอตารีชกขึ้นตัวบุตรที่ฮอร์ตุมาตัวดามูรี มันสนุนไหนเดียวแต่นารากะมันสนุนไหนเดียวเอร่าด้วยสิบปูนี่ละเอ๋อแต่มันบอกกูเรียดีด้วยปูมามเขาบ้าหูเชียร์ที่ด้วยปูมามเขาก็ยังดีแล้วแต่ก่อนเนี่ยพิสูจน์เนี่ยทุกตัวตุตันนั่นมาแต่นารากะมันเก่งเดียว
raga makini. Yasobiaga hotara. Raga wiragatan. Pagawada dhamman dhididan asana. Yasobiaga udi chega. Raga piyokimu hora chedere. Tvido eri seme yaugure. Eda jang sikpu nira. Suro. Yasobiaga. Malaida daru daru kaune mibiora. Haude. No, aku kisah itu tilan ini cina cina cina. Tiga orang tilan ini cina naik bu. Esok dia hot hari langsung itu meyau dulu cina bu. Enam luwe, tahu di bima we, di luwe kurang elirir bawa. Jaga rezeki lu, tukang nak ku. Tiga orang le di lu mire kamu. Tua biore, jasa biar dia hora, tila senjebu, tadeng hora mau buure. Tapi kalau tiga ni, tila senjebu, sura, tiga thara mau buulu sura, ihau deh. Tapi, padu itu neng ada hora sura. Eri kuraja lo, padu orang sura. Anu pada prinipa natang, pegawai dari di dalam. Anu pada prinipa nato, tamu pegawai dari di itu. Yasabhya hore te yaha. Swellang kimpya piro giri dari alau nyeimu hora. Kona kuro liya. Raga ke ang. Yasabhya hora pshete sa. Na baza lauha simye ne piore saka aleri po. Thikuro jaro anupada prineva na thasura jaro. Swellang ni lewa kendoro yana senti ang. Tulam nyo mana. Yana senti ni meo mana sara dweji yame se. Tikuro dhbhaga kutu se me shidire hu dhbhaga. Tikha poku chelao te yana mapshati. Dilo dhalo yana. Anupada brini vana sa upadhani lauha khen dhware sure se. Kili tari alu nyeng dhware sure se. Radhfu pyor. E raga vira yam yuloro ya. Toto. Titodan nakhu bongsa china jay khajara. Apshi nakhu a senen turelu. Pyojen le pyoju ya, duruwe lu pyoju le ya re, domo kwecha piro pyojen le pyoju ya re, bo. Dabhaga, yasabhya diya ho raha, raga viraga, raga di pyokhe mo ba. Noje muri, dvada muri pyokhe mo. Poiro dhruya, dhokha pshin evi se, dhukha loje ni ra, jim. Shokha pyokchen ni re, suragwa, dhukha o myolin ni ra. Myolin ni ra, we, myolin jane ni ra, jim. Tukha piyao toa yin dhite kao na yo, miyo li miyam ni cha bhiro. Dhite khu yo toa nao to khu. Mede bhi haja wa tin shara mo u, no? Samutha nai na senza jili. Taitalo ya bhi nao talo kwen lan si yo ma. Karasi ya bhi nao karasi yo ma vele. Do che ra piyo ra, no? O miyo li jake shire chan piyo piyo. Erilu. Lojin biro dweta taipai puri. Dariu kong sungtwa. Yasabhya. Yasabhya hori teya. Teya seha. Dari kong sungtwa. Tila sinje yungni tata maho vure. Tila sinje yungni bhamma. Tila sinje mu sura teke. Tila tadana ta adhi to sura teke. Tadana maha teke asakali vashi dir. Bikinna bha kukhilu piyo mesa. Bikinna asura, ludit. Eri ludit lene renji naniya. Parama shibdato, bikinna. Narkala le bikinna, narkala le bikinna. Tiya thai le bikinna gata yiro, matepene chitate, no? Asawe, huwa le asawe. Ero, tikuro nabama, dhudiya. Kuro ga, anupada prineva natan suwe. Dhagaro, tadanama lansum dhuarepo. Raga viraga surale, lansomuro mho, lansomna. Kilidayo, khanayo, akono nyei dhuare, nyei miulu, tilo yululeya. Ero yasabhyaga, dhinna pahalo ngu.
Tuh rumah jaman maafsin ni deh, kila na cang song cua biru. Wibadana dia kopi rame. Khora rau wibadana dia khora. Madu ni deh cekaro. Pertama guru guru, ya soalnya, kacanya khora, dudia guru jero, jeje khora. Shukwe bire kama, shukame teyari, pertama guru, jero cao miuwe khora. Dudia guru jero cao miu makarau. Cao miu makarau. Eri ayone ne pate biro. Duriyat nana, ayarana cao bau, chikanta biro. ยศพยาขอเรียนเมื่อสิ่งนั้นน่ะเลยอาโกศิกตัวละชาวบ้านเอริตัวละชาวบ้านกูวิปัตนาเยอายุท้าบีโรปัตมากรองยศพยาขอดูดีอาโกรจารตัวละชาวบ้านปาร์เรอายุชาวบ้านปาร์เรเวียนชาวบ้านปาร์เรท้อพัฒนาชาวบ้านปาร์เรวีรนา ชาวบ้านเลยเอรู้เวรนาก็ชาวเดมก้าวต้องมีทัพบีโร่แควทาร์ไลเดียข้าจะยาอีพีเอรู้เอรู้ยศวิญญาณเก่งกรมยังไงแต่ยาเสียงไตจุ้ยละเอวิปัตนาเดียทุยนดีวิรุบาชิวามารุบาชิวามารุเนี่ยไม่ได้จ่ายเนาะ แต่ชาชาชื่อเสียงเราโกคันนั่งกูเรียกมาชีดชีดอะไรกูแต่ภาวะใดมีอารมณ์เล่าถ้าเอาชื่อเรื่องละครไปในกูว่ามันมีอุณหภูมิแบบมีมารู้มีน่ะโอ้ไม่เว้นเนี่ยมีนี่ดีกว่ามีนี่ละเลยอุบามะไปกล่าวมาเอายุยี่ท่าเรื่องสโลชินเอายุมันอดีตได้ไหมได้ไหมเอายุเป็นยังไงไหม ที่อายุก็พิจารณาไม่ยากเลยมีนี่ได้ไหมล่ะอะไรไปกล้าบอกว่าอายุก็พิจารณาไม่ได้ไปกล้าสุดเลยอันนี้ท้าวมีนี่ไหมบ้างสบายจ้ะยังเสียมีอะไรเส้นอายุเด็กคือเส้นอายุลูกมันมีมูปงดระนี้เนี่ยมีอุตมีอันนี้นามาริตับปีนี้ได้ไหมล่ะอะไร เทียนเส้นตัวที่ที่อ่ะชัวมูละอันนี้ท่าเรื่องคือเจ้าชัวที่แกจีไรเด็กอ่ะปัจจัยเยอะก้าเสียอายุมีเชิดฮัลโหลปงตะแทนยิ่งเช่นเดียร์เลยที่แกเราหัวหน้าจีเด็กเสียเวทีหน้าจีเด็กเสียไปบอกมาเยี่ยไทยหัวอะไรไปไปด่าอะไรไป ตัวเราการลาบยังทารีด้วยจังถ้ามีถ้าหามีน่ะถ้ามีลงถ้ามีคงเนี่ยเช่นนี้มาเอายังไม่ค่อยทาราไปที่ถ้าเกิดมีลงมีคงปารามาหมดถ้าไอเทมตัวเราดูดีมาเย็นนั้นส่วนไม่ใช่ที่บอกมาเว้ยเช็ดตันปีเราตัวเอร่ากูมีสวดยังก็แต่ละมาชีเรียดยาดีกูตัวว่าแต่มีองค์จิตใครเนี่ยลุลุน่าเลยอ่ะ เอ้อดีอันน่ะยันน่ะป้าสลงหะเงยด้านเนี่ยไปไม่รู้วิปัสสนาชินสินตะคุจินนี่เด็กปกุเรนอันนี้มันยศวิญญาณตะคุจินตะคุจินทุติยากรเราหอเรตียาอุจิไลปัตมากรเราหอเรตียาเลยปาวิดาพิจารณาเก็บหัวอีรุเรื่อยๆกูยศวิญญาณหอทาราลิวมาเบียวเองกูว่ากูยินสินสันเชีย ถามว่าพยาหอเราปูบีเราหนาเลยต้องจะส่งได้คือมีอะไรดีมีแน่ประมาณด้วยนี่ดีสุดเลยครับปารีเชลล่าเราส่งมีแน่สุดเรามีสิ่งที่เรามีนะครับมีสิ่งที่ตะคุกเนาะถ้าอยากจะการเนี่ยเบี้ยวเราบอกสักคู่ประดาราส่วนนี้นะสาธารณะเบี้ยวเราบอกเนาะมีสิ่งที่ตะคลีบอกประมาณสักอย่างเบี้ยวไม่สิ่งที่ตะคลีรูปเบี้ยว สวัสดีว่าอะไรเนี่ยเมื่อสัปดาห์ก่อนเลยสักคู่ลูกเวทนามันต้องไล่ท่าสุดเยสิเยสิเรื่องมาเทียนหลังเนี่ยเส้นอายอ๋อเมื่อสิ่งก็ตะคุเทียนหลังเนี่ยเส้นอายมาตะคุทีนี้คือส่งสิ่งไล่เด็กครับ
ทีนี้คือสวยผิวปีโรทีนี้คือจางผิวปีโรบาเจลเราสั่งมีดีใส่สองบอลละแต่ว่าสัพยากรทั้งสักคนสักประเดี๋ยวสักรูปเบสสักอุเบสดีสักคู่วิญญาณเนาะยันดีใส่เลยอะดูว่าดูบอลละเราไม่กูยังสิเอเซียนอายุยันทีนี้คือส่งอะไรลูกกูแต่ว่าจะมาเทียนชาเลยซีเอซีดีเลยทั่วเย สีโอทั้งนั้นดีเลยส่วนสีเอสีดีเลยทั้งเย่ส่งไล่ไปส่วนสีดันทั้งหลายหมดละทีเดียวไปบอกยศีมาเส้นอายุน่าสงบยันดีสิบปอนด์ละเลยแล้วก็ทีมยันดีสิบเลยฮะยศีเรามาสีนิราลาเส้นอายุเรามาสีนิราลาไปมาสีนิราไม่เข้าบุปานเส้นนั้นบุสีเรามาคนนั้น บดีเก่งอ่ะสีดันนี่สีนี่ดันละเบสิมาทีเรื่อยๆมือยาไล่ปีโรตู้เย่แล้วสองมันเจ็บออกมามือดีปีโรสีดันอ่ะมือมือชัดๆบอกจุดเด่นปีโรสีนี่สีเด็ดตามมาชัดมาบอกเดี๋ยวสุดละแล้วสีนี่เด็ดอย่าเราเข้ากูเส้นอายุอ่ะเปลี่ยนอะไรเลยลุ้ยอ่ะเนี่ยสีก็เปลี่ยนลุ้ยอ่ะ ด้วยเนี่ยเป็นแต่ขามีเรื่องขามาด้วยบ่มามีผิวปีโรยินดีใส่ที่บ่อนะอ๋อต้องกูเพี้ยนตัวนี้เส้นเย่เยสีเย่เส้นเย่ทีนี้กูจะไปมีเงินได้ใส่สมบัติอะไรอ๋อต้องกูเพี้ยนอะไรค่ะเอริต้องกูส่งซีมูจ้าปลาลาโรสพัฒนาอายุบ่มาที่ดีไข่ไข่เพี้ยนละ เส้นอายุบ่มาที่ที่ไข่ไข่เลยเวลาบางเรื่องเนี่ยในส่วนบางบ่มาที่เส้นเนี่ยที่ไข่ละเนาะแต่ไข่หมูเลยดีบ่ละแต่ไข่หมูบ่ละเลยค่ะบาบ่ละเราสอพัฒนาไปเสียเวลานะบ่แต่ในเด็กนี่พัฒนาต้องกูส่งน้ำหมูจ้าพัฒนาสุดเลยสุดเลยหมูบ่ละเลยเขาเดี๋ยวมันยังไงมันเส้นเราเนี่ยบีมาเส้นเราเนาะสุดเลยหมูบ่ละ เอริสัตว์มูลีปอลาร์เอกาสัตว์มูลสิ่งเนี่ยอายุสัตว์ไล่เดือดส่วนเอริอายุเยียดาห์อายุดาห์สุดก้าวสู่ตีละฮาร์ดูยันดีอยู่ยิ้มจีเวนเนี่ยเป็นโลดีนักเขาเนี่ยนั่งคำจีเวนเนี่ยดูยันดีนั่งเป็นโลดีสัตว์ปีตัวเองดาพัฒนาวิเศษเวรนาลาโรดาไปบอกเอลูสโลระ เออมีสิ่งนั้นสุดท้ายเราพิจารณาเรื่องตัวเราเองดูแล้วสบายเสียงจ้าละยังสิ่งนี้เสียงอายุสิ่งนี้ที่นักจ้องดูวิโรจน์ได้สิ่งนี้บอกอะไรที่ต้องกูส่งสิ่งมือจ้องพัฒนาสุราบอกอะไรพัฒนาบอกอะไรเรื่องนั้นสุดข้างด้านมือบอกอะไรลูกที่ตัววัดเดียร์อารมณ์แต่คือสิ่งนั้นที่เสกุสุราเล่บอกอะไรวิจารณ์ตัวเราเอง ยศีสุราเลยปอลาวีเปล่าตัวเราเว้ยเส้นอายุสุราเลยปอลาวีเปล่าตัวเราเว้ยยันดีใส่สุราเลยยัดดีนี่เรามาอุเชชิมเปล่าตัวสีดีจีบาลเลยแต่เช็ดดีแต่เช็ดเปล่าตัวเราเว้ยลีเอาเส้นดีนี่น่าดันไหมลีสีดันเปล่าตัวเราเว้ยยศีเรามาปอลาเลยยันดีใส่ดีเลยเปล่าไม่ได้เว้ยเขาน่าจะก้า ที่ต้องส่งเงินอย่างปอล่าเลยพัฒนาสวาเลยปอบีเปล่าตัวเนี่ยนะเว้ยอันนี้พัฒนาเวจ้าอยู่วิพีลปอล่าเลยต้องขันใจเองตุขะโสขันใจเองเวรนะก้าวสู่บ้ามาเทียนชาวสิงอารุคามาตุขะอุเบกขาลูกที่ขันใจมุตโตมิวฮาเลยปอล่าเวรนับเปล่าตัวเราปอบีเปล่าเตสุระอันนี้สักอันนี้สักเหตุบอดียาก ตามาไม่เบี้ยวไม่เมียบุไม่เมียบุเนี่ยเจ้าละไม่เมียบุเนี่ยเด็กเบี้ยก็เล่นนั่นเองไปรู้น้าเลยอะมันเลยสวยสาบิจังอันนี้มันเดชะยิ่งอะไรประมาณรูปยานาจารอันนี้สักเมียบุไม่เมียไม่ใช่สักเมียไม่ใช่บุสุดแต่ขาราคาสีเดียรู้รู้ด้วยเช่นนี้ด้วยนี่จัดเนาะอันนี้สักไม่เมียบุสุดเด็กเบี้ยก็ไปหาอุปยอดอะไรรู้สวยเอง เขาจะว่าอาภาวะอาจารย์ก็คือใจใส่ลามะพิจารณาพิจารณาไปเรื่องนับจับตัวดาวสมุทรสีดังเลยเว้ย
สีดังสุรานกว่าสีนี่ละมหูสีดีเด็ดทุ่งเนี่ยสีเนี่ยเราใหญ่เลยลูกผมสุปอลาเลยอ่ะเอริอันนั้นฮะปอลาบีเดนเอาเจ้ามาบอกเองว่าสีนี่ละล่ะสมิชิวเอราวุบยอระอาหูตัวตามบอดีนกว่าสีนี่ละมหูเพเนพิลลาบีเดนเอา เขาดูว่าปฏิเวทีพิปอลาบีเรนเอามาเลยยัดดีมันเลยอุตวายอ๋อเอราวอันนี้สารุขอนะทำยังไม่ใช่วิธีการคาราคาร์ว่าสิ่งนี้เลยเราดิลูเอาไม่เอาประมาณนั้นแหละใครชกชกตาเลยชกนั่นดียีนั่นดูสลับโยดีเด็ดเฉพาะเอ้อ อาหุตัวตั้งบอดีตัวเองในสายตัวว่าอาหุตัวตั้งบอดีเพราะงั้นมาสีนี่ละมหูเพเนจะเอาใจใส่มาเพื่ออะไรแต่จะคุกเขาตัวว่าปฏิเวณีพิปอลาบีเรนเอาอเมริกันจะสีตัวเนาะเพราะงั้นมาพยายามมาบอกลาเวเนจะเอาเพราะงั้นมาพยายามมาลาวูน่าละน่าอดีตตัวมหูคุกก็ปีเนาะ เอรีนี่ได้ไหมพ่อยด้วยตั้งนามาสิเดสักคู่ก็ตาราลียาสีนี่เซนอายุนี่ยินดีใจดีอ๋อทุกตัวงูป้องส่วนยิ่งยำเฉพาะอะไรอายุเนี่ยสัตว์ตัวเนี่ยพัดตาลีสัตว์ตัวมือก็จับอยู่วิโรคข้างซ้ำมือเลยได้ดีฮะเจ้าได้ใส่ลูกปลาบีเรนเอาจับอยู่ตัวเรนบ่อยไหมลูกเช่นเอรี ที่แล้วน่ะเลี้ยงก้อนยังก้อนหมดมาเลี้ยงยังนี่เด็กกูรู้อยู่ยาสับยาแต่ยาเชี่ยวใจจุ้ยนี่อันนี้เนี่ยต่างกูขอไล่ถ้าเนาะถ้าน้าเลี้ยงลูกสิเชื่อศาสนาจิตยาสิไม่ทาร์เรก้าน้าสิอันนั้นสิเด็กน้าสิโรอันนั้นอันนี้น้าละได้จะดีใจบ่ล่ะ ชาติสิต้องสงสัยเดียกข้าเจ้าอายุเนี่ยตั้งจาระมุ่งเนี่ยเปลี่ยนลีสัตว์เนี่ยบุพัฒนาลีบ่ละถ้าเราเดียวใจเนี่ยพิจารณามาเนาะที่ใครบุอาการลีลีข้าเจ้าบุอาการลีลีลูกที่ลูกสูรุ่งคลุกได้ถ้าจีบเปลี่ยนใจบุไม่น่าบุละเออเปลี่ยนใจเดี๋ยวสัพพะพัฒนาเปลี่ยนเวรนาเปลี่ยนเนี่ยพอพระเจ้าบุพัฒนาเปลี่ยนเวรนาลูกเยอะละ เดี๋ยวเวลาพัฒนาพิบิมาเวรนาพิจารณาดีลูกสุลุราไม่เข้าฟุ้งดาริยะเจ้าจูสัตว์นิราหุสุลุราเจ้าจูสัตว์ตัวต่อเลยเปียวรอดีลูกไว้เปียวอะไรบ่เอร้อนน้าเย่ตั้งเย่ส่งไล่เดียกข้าจารีเซ่จารีเซ่ยังต้องกูปองไล่เดียกข้าจารอพัฒนาพัฒนาบ่อะไรข้าเวรนาสุขันธ์มูลิพิเตดาริเล่เด็กหน้าด้วย ชิบอลาบีเจ้าเกิดมาจากไหนใช่ไหมใช่ไหมเจ้าเนาะเจ้าเนี่ยว่าเทพเจ้าแกน้าเลยมันเจ้าดูว่ามันชิวเนาะได้สิอ๋อนักเขาเนี่ยมาปั้นนั่งในยามเลยทุกคนชิดดูจีจอร์นโดนังเอวดีจอร์รูปหารูปไอ้นั่นนี่จะเนี่ยมาจอร์ยาไว้ในจอร์ไรเดนนั่งนี่ยาวเฉยยาวหลายแต่ขาดเลยจ้ะไอ้นักเขาเนี่ยนั่งยาวเลยนักเขาสีเดนนั่งสีเดนล่าส่งเนี่ยปั้นนั่งยี่ว่าเลยเนาะ ตีหลานเนี่ยนะเอริสงสัยผู้เจ้าพัฒนาเสด็จพัฒนาเพื่อเวรนาสอบมะเขาเนี่ยนั่นส่วนนักเขาไปเด็กนะเขาเนี่ยนั่นเลยส่วนมวยเลยด่าไปอะไรนั่นนี่ตรงไหนชะที่นู่นนี่เราชิมาบ่เนาะเอร์เบียมาเมียอะไรลูกสิเลียเลียอะไรทุกทีเว้ยชายเย สาเยสาหารามาสีเดรัตตาลีเยยาตาลีเยสมีเดขามาญาตาตีเดสิกรีบอลข้าสามีข้าเลยเนาะชูราสามีชูเลยเช่นนาลีจารุเช่นเนาะปฏิบีบอลละปอลาบีเรนเอามาสะเดมุพัตตาข้าสามุเวรนาถ้าเลือดขนาดด้วยไหมแต่คือวีดคือวีดคือไปไปอันเดียอันเดียเปียสีดีนตัวจ้าทอดด้วย ขณะกูยศินานาเลียตาริบีดอรอเอียมาเอากับ
khen thà ra gì cả má là ấy thà nhau này khá nhau má là ra u khán ác uy ấy đi má trâu nào gì ấy nãy cứ bảo lại đây cả má mang đi để xịt hả cao với nhau xịt thịt đi xịt luôn khỏi ấy đi anh ấy bị đâu cũng bảo lại đây cả sao đâu cũng phiền là đây cả vui lên nào sao bảo cao này à giờ nó cao này luôn nó y sơ sơ xí đấy, đại gia bắt đầu gì mà khăn này mua họ đâu khao về nhà bỏ là, thì lưu cô ấy nhà về mà lưu được khăn này y y này ấy này chả, lúa chả mà này đấy khăn cho nó y, lúa mà chả mà u sụ má là cái này, mà khăn này cũng gõ đồng vào về, đi mà gõ u sụ của má ra trên nào về, đi gõ này lưu xin lúa từ y y này ấy này chả gõ này mà đi mà gõ u sụ má là thì lưu đi chết đã thảo ta gã nhớ xin nà nà lây à cô nè bắt đẹp đi cô ta nâng mà là đấy anh ấy thả lý đi thả lý đi hù tuy đô sinh nhìn đi mê tà bà vá đi á lý đi hù ngà lô sô nà nè mà tuy về nè tà bà vá đi á lý hù phía biên nè mù lý hù tà khu gì tà khu gì sát sàn nè mù lý đi hù sinh nhìn tông nà mê sư thả lý hù phát nà về lý thì lô sinh nhìn mù về nhớ sắp nhà khó ra ở nào được cứu chân rồi, ê miễn gì nãy nãy lấy anh cô này bắt được vì bà má cho xem làm sao, tôi đó xây thế mà ở tuổi đi quên là đấy, xây gì đấy, ở tuổi ai yêu nề nè xây nè xong lại đấy, cả má tuổi đi xây đi chứ là đấy, ở đây tuổi đi xây đấy, tuổi ai yêu xong là phát đạt, quan đại đấy, quan này đấy, rồi khán giả mua đi là đấy, quên rồi nào, ngắm yêu ngắm yêu. สงสัยสงสัยกูดันเอ้าเดี๋ยวช่วยเราพิจารณาเมื่อสิบวันก่อนเวลาชี้แจงรู้น้าก็บอกว่าชี้แจงรู้มโนบอกตะคุเรื่องรู้ว่ามโนรู้มโหกูเนาะที่เดียวก็ชี้บอกกูดันทำมาชิ้นนี้เลยยาเรื่องอารมณ์ชุนไหนฮะเดี๋ยวสุนทรแต่ยังเนี่ยจีรบชุนไหนกูบอกตะคุสิตะคุสิชุดออกมาบอกเออเราเมื่อสิบวันก่อนบ้าชุ่มมาเราโนเมลุสิเมื่อสิบวันเย็นเนี่ยใครมาสิเนี่ยเราโนเลยชุนุยาเร ยันลงหัวเลยชูนุยาเลยยันลายเลยเส้นอายุหัวเลยชูนุยาเลยยันที่สิ่งตรงโยสักสมุจจามพิบอลอะไรพัฒนาที่ดีมือชูนุยาเลยพัฒนาจามพิบอลอะไรเวรนาสราหัวเลยชูนุยาเลยอ๋อถ้าเกิดมันทันชูพัดดีกูยันสัตยาบาชูกันมาแล้วคุ้มสิ่งคุ้มสิ่งชูตัวเนี่ยอาจารย์อายุเนี่ยดูเรื่องการคนนั้นงามอยู่อันนั้นอายุเนี่ยดูเรื่องการมาเลยงามอยู่ ไอ้ยาเราอายุเนี่ยด้วยเลยงามอยู่ที่ด้วยอายุเนี่ยด้วยเลยงามอยู่สิกูอายุเนี่ยด้วยเลยคำว่าเลยงามอยู่เลยที่งามอยู่ที่ฮันโนรีดีกูเนี่ยสอบยาชูใครนี่เลยเอริมันชูใครนี่เลยเนี่ยสอบยาไม่เลยจะคุยเจ้าแต่ที่ไรเนี่ยเราหาเนี่ยแต่เราไม่มีเวลาสุดแล้วแต่ยังต้องบอกกูน่าเลยวิดาสุด ถ้าเราอยู่ชาติเดียร์ยาจีตะคุยันเดียร์ยาตะคุมาไม่เข้าถ้าสิ่งนี้เรื่องยี่ยี่จีกูจีวิมี่ยี่ก็ยัดตันเดียร์ลาลุไม่มาลุลุกสิไปหกเลยเนาะสิ่งนี้ทำไปสิ่งนี้เรื่องสอบเปล่าเลยเนี่ยเอว่าเชิงอันนี้เปล่าเนี่ยยาจีไปขณะกูมาเล่าทัวร์ดูเนี่ยเราสิ่งนี้เป็นมาลุที่เนี่ยเราอ่ะอันนี้เราเนี่ยเรามาไม่เข้าถ้าเปล่าเนี่ยเราดีกว่ากูไม่ได้อยู่เลย แต่เจ้าแม่นี่เป็นมงคลเลยเจ้าลูกมงคลนะบ่เจ้าน่ะสูบเป็นเจ้าเปียงตัวอะไรเอ้าเจ้าหนีเราก็ไม่ได้เอ้าเรากู้มาสิละก็ปีนี้เงินเงินว่าอะไรสิได้ลุล่ะสิเราเอาไม่สิละกู้มาส่งเชิงตัวเราละงาไม่ได้กันเงินเงินว่าหาสิได้เลยกู้ไม่สิเราดีลูกเยอะลุล่ะเนี่ยนะกู้ยากกู้ชิบีนตัวดูเจ้าตัวเรามีเท่าไหร่ ยี่ลูกพระมาตรคอยขั้นเลยแล้วเราคอยทักคอยอะไรยี่ไม่ใช่เราเลยเราอย่างเราอย่างเลยยี่เรื่องไม่ใช่เราโมกุขั้นเดียวกันเลยไม่ใช่เราโมกุเปลี่ยนตัวเองอันนี้เด็ดเดี่ยวเป็นล้านนี่ละเราเสกกับก๊อปปี้เรื่อยเป็นล้านนี่ละก๊อปปี้กูเสกเทียนไปแล้วที่เราเนี่ยนี่จ้าโอ้ยเราเนี่ยสบายแต่คุณเชื่อไม่ได้ sắc khu hà nhớ là mình nhớ là
มันเยอะกว่าผู้พิการเลยเช่นลาบีโร่เยอะแล้วเปลี่ยนนี่เลยอยากจะคุยแบบเช่นบ้านเอ๊ะมันเยอะเลยอยากจะคุยฮะทุกข์ลุกเบี้ยวมันละทุกข์ลุกเบี้ยวมันละนู้นสิเช่นนั้นเสียก้าวมันละเช่นนั้นเสียไม่ก้าวมันละทำไม่ได้เนาะเฮ้ยอยากแบบนี้ก้าวหน้าเลยจะคุยสูงเยอะดีนี่บุรุษอาจจะบอกสรุปทุกข์มาหอบบ้าผู้พิการเลยทุกข์บ้า แกทำยังไม่เหนื่อยกูทุกข์สุดเลยอย่าหางาลุยอชิลุกเข้ามาชิดเด่นนั่นละงาลุยอชิลุยามางาสุดละงาเอ๋งาไปเนี่ยอย่างาเลิกชินุลุยอะไรสุดงาเลิกชินาลุยอะไรงาไปเนี่ยงาเทิงชุนในเนี่ยสุดเลยอันนี้ทำอยู่งาลุงามวยลุยเปลี่ยวลุยอย่างานุสุ เป็นยังมาลูกเปลี่ยวนี่เรื่อยเปลี่ยวนี่เรื่อยผมนะทุกข์เช่นนี้เรื่อยไอ้ที่เปลี่ยวเรื่อยนี่เรื่อยอย่าทุกข์เช่นนี้เรื่อยอย่ายึดคือกูงาโชคกันท่านนั่นเนี่ยลูกเปลี่ยวลูกเป็นลูกยามพันสองนั่นก็เนี่ยเปลี่ยวมีท่าเช่นไรนี่ตัวที่ตรงนั้นจะคุยกันแล้วเดี๋ยวขาดจะคุยเช่นไรเส้นอาชีพบอกแต่ไงเจนี่ด้วยลูกศิษย์ขั้นแรกๆเราเนี่ยเอาไม่แต่ไงยินเราอยู่วันตาอายา เนาะในยาส่งวิโรเลสไว้นู้นเสด็จเนี่ยน้องอาลูมเขาดอกบุหรี่เอาไม่ยินดีเลยดูแบบเจ้ากว่าพิมพ์ชีโร่ตัวก็ปีจันนี่ลูกเจ้าก็มันดีอินเตอร์เซชันวิโรกงแล้วน้องบอลเลยอ๋อเตอร์เซเดียเอาไม่เลยแต่แกเราเจ้าหนึ่งอะไรไทยไหมอะไรลูกที่อ่ะยินนายอังชีบุหรี่แต่เวลาที่ลูกยินเอาบาจูชินูรงส์ เอ้ยมันรู้จะโน้กบ่ถ้าว่าที่วิชาในใจอยู่ด้วยมันต้องมีรู้จะมาลงก้าวมองอาสเป็นเรื่องชูลายรู้จะรู้ละมันรู้จะอู้ดิชูตัวอะไรตัวรู้จะเนี่ยละไปรู้จะมาเลยเนาะรู้จะน่าก้าวในรู้จะน่ะก้าวในเชนรู้จะเนี่ยละมาก้าวเชนรู้ว่าอยู่มาหมดเลยฮะเที่ยวเสร็จตอนเที่ยวเสร็จสุดว่ามีอยู่ชัวอ๋อ เออแล้วสบายก็ฮอร์ร่าเช่นเช่นนี้เลยในซาลาอันในซาลาอันในซาบ้างไออันในซาส่วนทุกข์ละทุกข์ละส่วนทุกข์ว่าเปล่าแกอันในซาเลี้ยงเช่นนี้เลยทุกข์เลี้ยงเช่นนี้ถ้ากูง่าหาลูกง่าไปในลูกมีเบี้ยเช่นนี้ละมันเบี้ยเช่นมาเปล่าเนาะแกอันนี้อันในซาดูข้านั่นแหละกูทิ้งช่วงลูกมีอะไรอยากจะคุย ยันเลี้ยงเด็กเสียนเลี้ยงเด็กเช่นชู้ลูกเลี้ยงเด็กอยากยึดคู่อีดังมามาดังอาหารลูกเนาะดังอาหารลูกติงไปมาละอีโตฮามาตบีดังอาเวลูกอยู่เปียวมาละอีโตมีอัตตาดังไงโอชุนในเนี่ยสวัสดีสิ่งอาลูกได้พิเดียเวลูกอยู่เปียวในมาละสอเปียวเดินมาละเลยสอเปียไม่รู้มาเปียวได้มาบุญเปียอ๋อ ถ้าบาปขวานี่ได้รู้สิอีแต่แม่มาลูกจะชอบลงติ้งไปแล้วงามยันลงงามยันลงเนี่ยที่ลูกล้าล่ะงาเสยงาเสยเนี่ยล้าล่ะงาเสยลูกเยอะแล้วดูเยอะแล้วคนนั้นเราหาเปลี่ยนไม่ใช่เราอะไรกูอ่ะเด็กงาเสยกูเดียวเว้ยมันละไงงาเสยกูเดียวนานนี่เลยใช่งาเสยไม่ใช่เอ็งเปลี่ยนมาบ่าวดูคุ้มอ่ะเอ็งเปลี่ยนบ่าวตัวอะไรลงเลยมาเอาไม่เล่น อ๋ออาจจะเปลี่ยนเลยนี่นะดูดูรู้มีอย่างเปลี่ยนเลยไหมส่วนเองอ่ะรู้ว่าต้องเล็กขนาดไหนอ่ะมันหกมันหกมันหกมันสุดอ่ะกูว่ากอบีอ่ะดูนี่ดีลูกเล็กขนาดกอบีอ่ะติดกวยตัววิสุทธิ์ติดกวยตัวอะไรอ่ะกูนั่นแสดงยังต้องแสดงยังไงใหญ่ขนาดทับปงหาแต่ชาวเสกคนละเสกสุดเปลี่ยนตัววิสุทธิ์รู้ว่าเล็กขนาดไหนจะจำไม่ได้ ชื่อเสกโก้เสกเปลี่ยนตัวเช่นเปลี่ยนตัวมาหมดแล้วชีวิตจริงเปลี่ยนเลยเอรีที่เป็นอยู่เนี่ยจีใครหนาดีลูกมีสอบยังอ่ะเดซี่เดซี่ที่คุ้นซี่ที่คุ้นซี่ของเราอย่างนั้นเรียกเลยมันกันเนี่ยเชื่อเรื่องเปลี่ยนตัวเปลี่ยนนี่เลยสุดละเนาะอ่ะเชื่อโก้จะดีดีเปลี่ยนนี่แหละมาอู้เส้นสายเปลี่ยนเปลี่ยนนี่ละ
เส้นทางวิปีนี่เลยสุเรียนตัวเองเสียดมาวิปัตนาญาณนี่เพี้ยนนี่เลยยอกากูไม่ทำวิโรวิปัตนาญาณเพี้ยนนี่ละเอริเชนนี่มาเพี้ยนอะไรวิปัตนาญาณอันนั้นมาสอนอีกตัดที่สี่ละเนี่ยสอบยาตะคุยเจนตะคุยเจนเรื่อยไปเลยเอเราเนี่ยสอบยาถ้าจะวิโยวิรนาดีมีสินานาเลียกูเสียสุเรียนดีอยู่ดีอันนั้นเดียร์อะไรกูเลย นี่ดังมากมากงามมากผู้ลุ่มไม่มีอังจีเลยนี่ต้องทำมาด้วยงานอะไรมากผู้น้าไม่ต้องอ่านงานชกกันเนี่ยยังมากผู้สุนันเลยจีเลยตีเช้ามันกันเนี่ยจะท้าผู้ดังตามมาปัญญาเนี่ยปฏิบัติถ้าท้าผ่านตามมาปัญญาเนี่ยท้าท้าผ่านปัญญาเนี่ยมันยังไงเนี่ยเราเนี่ยจีนุ่มดีผู้ปองแต่ว่าเส้นมันเนี่ยเอาปัญญาเนี่ยท้าท้าจีเลยที่เราสุนุราบ่ เออลูกถ้าจีลูกตีลาลูกเสียงบาปเชลเล่สิ่งเสียใจล่ะสุรโอ้จีลาเนี่ยข้าจะรู้โอ้บาปเชลเล่ดูสิสักคนทำไมไม่ได้เป็นตัดดีเมื่อสิบปีมายิ่งวันเดียสุระที่เมื่อสิบปีก็ลุ่มเจริญลาลาเมาหูไม่อยากจะนอนหูตู้ปอมาตัวเอร่ารู้สมัยท้ารู้ไม่ใช่หรอกลาเปียนารู้ แต่ก็มุ่ยสวยร่ารู้ไม่รู้ดูดูสนุกร่าบ่สักคนทำไมไม่ได้เป็นนี่แต่เราดูด่าด่ารู้กาลเชร่ารู้ไม่รู้ดูบ่ดูสนุกร่าบ่เยสีบ่มาเสียเจริญร่าเลยเยสีบ่เรียนเสียเจริญมาบุเส้นอายุนี่บ่มาเลยเสียเจริญร่าเลยยันที่เสกเรียนเลยป้ามาไม่เห็นร่าบ่บุเชจิมปอบีเปียวตัวร่าเสียเจริญเอาดามิวริมรู้จีโน่บุ ถ้าด่าสุราอุเลมรู้จีโน่วูเวรนาสุราเลมรู้จีโน่วูดูคู่สีดูคู่สีงามอยู่งามอยู่บ่มาตัวด่าเลยตั้งนาดีกว่าไรท่าไปในเวรเนี่ยดีนิ้วมือตัวเลยสาววิปัสสนาญาณยินตั้งตัวเราเปล่าเจนยิ่งถ้าด่าเจนดูสิที่ได้เนี่ยละมาไปเนี่ยละเรื่อยเสื่อมมาตัวด่าเรื่อยเสื่อมแต่พี่กงคันกงคันตัวเราสงวน ใจเสียสัวแต่คุ้มว่าชาลุยามาไม่เข้าเนี่ยแต่เสียตัวด่าเสียส่วนแม่เสียแต่คุ้มว่าชาดีมาไม่เข้าชาไม่ได้หรอกบาปเยอะตรงนี้ตัวด่ามุริเกี่ยวกับตัวเราบ่เอเราเกี่ยวกับในเบ่งด่างวิริสติเลยนิ้วเวลาเด็กขาดโดยเฉพาะมุริไม่ใช่เด็กขาดจ้ะตัวด่ามุริเข้มแข็งตัวเลย ไอ้ที่ตัวดำมือริขึ้นไปตัวเราคือวิราคาวิโมสติตัวดำมือริขึ้นไปตัวเราเช่นวิโมสติสิ่งเหล่านี้ล้มยาวตัวเลยใครงาตัวใดนี่เรศิลิมเข้าดอกูเรตนางานนี่ล้วนล้มยาวตัวเรศิลิจังไข่เนี่ยศิลิเพียงตัวดีเสียจุยไรลูกยอดการีกันลึกตัวนะคนอะไรว่าตัวดาพย์เนี่ยนี่เรศิลิลึกตัว ลดตัวเลยขาดจะใครมาอีชั้นเนี่ยสิ่งเหล่านี้คุ้มเสียตัวอ๋อเช่นเดียวเลยค่ะมาถ้าเกิดเราเสียใจกันยศสัญญาสักครั้งนี้ต้องลงตรงไหนได้เนี่ยในเพียงเดียดีสุราวิปัตนาญาณยินตานาอุปยอระวิปัตนาญาณเชิดาอุปยอระในเพียงดังวิริสติสุราไม่ใช่ปอราอุปยอระวิรากาวิโมสติสุราโพสิปอราอุปยอระเนี่ย ที่เส้นยาวกว่าเราดูเปล่าเอร์เราเยอะสักอย่างก็ปัตมากูรู้กูเยอะสินานาเดียกูสิสุดเลยที่ชาวมิวตัวละชาวมิวกูเป็นเชื่อมไปดูหัวใจเลยเด็กค่ะเอริกูรู้ยันตันมากี่เดียร์เลยฮอบิโอนาเลบิโอธรรมะสักคู่สุดเลยกี่เดียร์เนี่ยเจริเคนเนี่ย คิดเรื่องมิวริเคนเนี่ยธรรมะสักคู่แต่ยังหูมีเนี่ยตัวเดียวดีเหมือนยังพิจารณาพิจารณาเข้ามาเป็นลูกปงสารเนี่ยพิจารณาพากูเช็คคำพิจารณาตัวตัวบ่ปองตัวนะบาลเลสยังเก่งสิตมุริยธรรมันตบันดันนิโรธธรรมะพิจารณาบุตรบ่ชีเดียดยังมันเนี่ยเปลี่ยนไปตัวบ่ชีได้จีเบสุนุระก็ พี่บีมมาเปิดเดียร์ลงว่าไม่ใช่บูสุราเช่นเช่นยี่ตีตัวเลยตาธรรมะสักคู่เช่นเช่นยี่ตีตัวเลยเอรอดีมีนางอันเดงฮารุเบกันยาเซงอันนี้มีนบีน้าวส่งเมียตัวเราสุลุเรนะแต่ว่าตัวเดียวกันพิจารณาเนี่ยตัวเดียวกันพิจารณาเนี่ยตัวเดียวกันพิจารณาธรรมะสักคู่
ဒုတိယကိုယ်တော်ကြတော့ဒီတရားကိုဟောနေရင်ကနေပြီးတော့တရားနာရင်ဖျားမေးတာဖြေရင်ကနေဝိပဿနာရှုလိုက်တယ်သူကြတော့ကိလေသာအာသဝါတွေကနေလွတ်မြောက်ပြီးတော့သွားတယ်ညာနာပုဂ္ဂိုလ်ကြီးဖြစ်သွားတယ်ဒီလိုဆိုတော့ကိလေသာအာသဝါတွေသူရဲ့စိတ်အစဉ်မှာမပြတ်စည်းဝင်နေတဲ့ကိလေသာတွေအကုန်လုံးရပ်တန့်သွားတယ်ဝင်တော့ဘယ်မှာကိလေသာမဝင်တော့ဘူးလို့ဆိုတယ်စိတ်ဖြူစင်ပြီးတော့လွတ်မြောက်သွားတယ
ต้องสองอย่างเลยด้วยที่ยันนอตนับบาลออกมาคิดเลยได้โยกอะไรกันนี่รวมยอดตัวจ่าเลยพระมากรอได้ได้คุยยันรวมยอดตัวไปดูที่อากรอจะรอขึ้นลงจุรวมยอดตัวเลยดีเสียดีลุ่มสุดเลยที่ต้องทำอะไรไปเล่าเพื่อยัดหาเลยที่กรอเนี่ยบ้าโยกับยอดดำมันยอดหาเราไอ้ห่ากูว่าเส้นสามีใจตึงเส้นสมเชียไปรอเลยยันสอบยากูละ ยาสับยากูระกายกายโยกเอากูระมหบุเสด็จที่กายโยกเอากูปีละเนาะจะได้โยกเอาเราเสียเสียเนี่ยกูมาเจ้าเชนเลยเจ้ามาเจ้าเชนเลยมาเจ้าดอกกูบอกตู้กิ้วใส่เสียงเราเราเสียโยกเอาเจ้าทำดีดีฮากะอธิการเพียรได้ปะเอ๊ะเดี๋ยวเจ้าเดี๋ยวเช็คเงินตัวเราจะเป็นตันดูพอเราได้ช่วยเดี๋ยวเสียสุระเดี๋ยวช้ามหบุ วิปัสสนาเช่นเส้นตะคุอดีตไม่มีรูปนามมาสิเดี๋ยวสิ่งนั้นเลยอาโกเซลุสเลยตัวเราชาวป่าถ้าเราชาวป่ามาเทนละได้เส้นต่างนั้นยาได้ที่ด้วยเสียอายุมาบอลละได้เสียที่มาบอลละได้อายุนุสุลอายุชาวป่าถ้าอายุชาวป่าตัวเราชาวป่าละได้ใครดีด้วยจังพิบอลละได้วิญญาณชาวตัว อดีตเช่าเมียวเอริต้องเมียวสงสีเช่นอย่างเช่นบอลอะไรอายุนั้นสิเนี่ยแสดงมุขพัฒนาทุพพัฒนาสิเนี่ยมุขอย่างขันรามุริบอลอะไรเช่นนั้นเวรนาเช่าเมียวลุสุเรทีเดียวว่าเดียร์เลยฮะก็ต้องมาเส้นเส้นแบบเช่นนี้นะว่าไล่ชาติอย่างมิสลูกอ๋อเช่นมีพินิจเอริพินิจอะไรกูต้องชาบิโร ทุกเช่นนั้นเรื่องว่าจะเอาชีวิตทุกเช่นนี้บุรีอันนี้เสด็จไปวิรณาพิเศษแต่นามละองจูซาอัตุจาระพิเศษอ๋อเอ๊ะได้ยังวะลูกอากูวิปัสสนาชูเกะชูเดะแต่ชูปีตัวเมย์สุโลชินเราส่งเดชเชนจาระลูกอันเดชเชนยาวอีเส้นสุรานี่ตัวกูยาวมากกูว่าตัวนี้กูเป็นลูกนะลียาวทำยาวทำเนี่ยกูเนี่ยไม่ใช่แล้วนี่กูรู้ลูกทำบ่ เออกูว่าตัวนี้ตอนนั้นยังตัวนี้ยาวมาเว้ยแล้วนี่อาบีเยาว์เมื่อสิ่งกูว่าตอนนั้นอาบีกูจะกูทำให้จันทร์นราเว้ยน้องมันนั่นนี่เนาะที่ได้เป็นเดียวมาเว้ยบอกเออนั่นนี่กูอยากกูด่าเว้ยนั่นนี่ยาวมาเว้ยใช่ไม่ปูเนี่ยแล้วมาหมดเด็บอีกแล้วนี่กูเว้ยยี่จีเลยถ้าคาราเล่ที่ที่อาเมียเดียวถ้าคาราเล่ที่ที่อาเมียเดียวใช่ไม่ปูบ้านเนี่ยเนาะแล้วนี่กูอยากกูด่าเว้ย ถ้าไม่จะเราไปเสกุลมันนี่อะไรซาคูเลซาตัวจะเนี่ยเสียงอะไรซาออกมาเสียเสียยี่เสียยี่เลยได้เป็นเยอะจังมันนี่ดีนี่จะซาเก้าเนี่ยเนี่ยเสียงอาจจะท่าซาออกมาดิลูลาระโอ้เนาะเนี่ยเสียงจะซาซาออกมาดีเลยเก้าหน้าซาเช็ดซาออกมาด้วยจ้ะเอ๊ะแล้วเจ้าเดี๋ยวเช็คกันดูเราจะไม่ได้เปล่าเนาะขี้ลานะโตสบีโรแต่เวลานี้เกิดมาเยอะสบายจริงกรมยาหัวทารีโตดันนั่นโตอย่า พยาใจจุ้ยเด็ดโบราณใจจุ้ยเด็ดแต่ยาเสียวพออยู่เรื่อยๆแล้วเต้าจ้ามาเสด็จแต่จะบุกโกเรียพยาใจจุ้ยเด็ดเสียวเต้าต้องกูอยากด้วยชูซาอาทุกนัยยะภาษีกงตรีเข็มมิตรป่วยตัดดวงยาสวา เฮียงกว่าชนะจะบาดีตัดดวงยาสวาเฮียงกว่าชนะจะบาดีเมตตาเยจังตรงกับฉันเด่นยันจะบาดี เมตตาเยจังตรงกับฉัน
Nenjan javade. Tasi jamba. Se chanda. Luya sanda jivade. Tasi jamba. Se chanda. Luya sanda jivade. Dhammo dharam bivetava na vidantabe tamuhada Azaramarati divavo nevanam yandu taro Dhammo dharam lovadota moa saitam kimyo ji etaya sego Bivetava vanta shimbya taujaya najaya gunoja Vidantabe pusanyin naukileta sayata hudamyarudhi Tamu hata pincha vetvin yimatin nagedo kinsen dunjong bimeyaom pepsao agondi Hondu sensimandu ipsija vase gondari Asaramara ojin le kwa na jin le kinti jin le shinta ado Tidiva ongilita upukhati kinyaya asipsi beta ado Neva na neva uko imyurodo ตารวดยาจิกินสิกังวิญญาตุโรเซญญาโรติยันตุปารมีอสิ้นสิ้นญะเนญญิญเวมะเลนบงเตไสยอดอมูจะวาสิกงตะดี